ކުޅިވަރުގެ ރަށް، ފުޓުބޯޅައިގެ ރަށް، އަދި ފުޓްސެލްގެ ވެސް ރަށް، ބާ އަތޮޅު އޭދަފުށި. އޭދަފުށީގަ ކުރިއަށް މިއޮތީ ވަރަށް ވަރުގަދަ ދެ ފައިނަލް މެޗެއް. އޭގެ ތެރެއިން ވެސް ފިރިހެން ޑިވިޝަންގެ ފައިނަލް މެޗަށް، އެ މެޗުގެ ފޯރިއާ އެ މެޗަށް ހުއްޓިފައިވާ ސަމާލުކަން އެތައް ތަނަކުން ބޮޑު. ފިރިހެން ޑިވިޝަންގެ ފޯރި ހަމަ ގައިމުވެސް އަންހެން ޑިވިޝަނަށްވުރެ ގަދަކޮށް މި ފެންނަނީ. އަދި މުބާރާތުގެ ފައިނަލަށް މި ނިކުންނަނީ މި ރަށް އޭދަފުށި އެއްކޮޅުން، އަނެއްކޮޅު މި ނިކުންނަނީ ހިތާދޫ. އޭދަފުށި މިދިޔަ ދެ އަހަރުގެ ޗެމްޕިއަން، ފުރަތަމަ ދެ މުބާރާތުގެ ވެސް ޗެމްޕިއަން. ތިންވަނަ ފަހަރަށް ވިދިވިދިގެން ތިންވަނަ ފަހަރަށް ތަށި މިލްކުރަން ނިކުންނާތީވެ، ނޫނިއްޔާ މި ތަށި ފުރަތަމަ ފަހަރަށް މިލްކުރަން ނިކުންނާތީވެ، އޭދަފުށީގެ ސަޕޯޓަރުންގެ، އޭދަފުށީގެ ރައްޔިތުންގެ އުއްމީދުތައް މިފަހަރު މިހިރީ މާ ބޮޑަށް ވެސް މަތީގަ. އެހެންނަމަވެސް މިދިޔަ ދެ އަހަރަށްވުރެ މިފަހަރު މުބާރާތް ވާދަވެރި، ޗެލެންޖް އަދި މެޗްތަކުގެ ނަތީޖާ ޖަޖުކުރުމާ މެދުގަ ސަޕޯޓަރުންނަށް އަންދާޒާ ކޮށްލަން އުނދަގޫކޮށް މި ފެންނަނީ. އެހެންނަމަވެސް މީގަ ހަމަ އެންމެ ބޮޑު ހިތްހަމަޖެހުމަކީ އޭދަފުށި ރައްޔިތުންގެ ވަރަށް ވަރުގަދަ ރޫހެއް، މުބާރާތުގެ ތަށި އޭދަފުށީގަ ބެހެއްޓޭނެ ކަމުގެ ވަރަށް ބޮޑު ޔަގީންކަމެއް އެބަ. އެހެންވީމަ އޭދަފުށި ރައްޔިތުންގެ ތެރެއިން ރެންޑަމްކޮށް ހަމަ ސުވާލު ކޮށްލާނަން މި ފައިނަލް މެޗުގެ ނަތީޖާއަށް ނޫނިއްޔާ މި ތަށީގެ ތައްޓާ މެދުގަ އޮތީ ކިހާވަރެއްގެ ޔަގީންކަމެއްތޯ؟ ފައިނަލް މެޗުގަ އޭދަފުށި މޮޅުވާނެ. އޭދަފުށި މޮޅުވާނެ. މީ ހަމަ ރަނގަޅުވާނެ ހީވަނީ. އިނގޭ. އޭދަފުށި ކޮޅަކަށް ބުރަވަނީމަ. މޮޅުވާނެ ކަމަށް. އޭދަފުށި. އޭދަފުށި މޮޅުވާނެ މިފަހަރު. ސްކޯ ނޭނގެ އެކަމު. ފައިނަލް މެޗު ފެންނަނީ ވާކީ އޭދަފުށި މޮޅުވާނެ ކަމަށް. އޭދަފުށި ދޭން އެކަކުން މޮޅުވާނެ. މެޗު ރަނގަޅުވާނެ އިރާދަކުރެއްވިއްޔާ. އޭދަފުށި މޮޅުވާނެ. މެޗު މޮޅުވާނެ އޭދަފުށި. މެޗު އޭދަފުށި މޮޅުވާނެ ޔަގީން. މެޗު އޭދަފުށި ނަގާނެ 2-0ކުން. މެޗު އޭދަފުށި މޮޅުވާނެ. އަޅުގަނޑަށް ހީވަނީ އޭދަފުށްޓޭ މޮޅުވާނެ މިއަދު. އޭދަފުށި 2-1. އޭދަފުށި މޮޅުވާނެ 2-0. އޭދަފުށި މޮޅުވާނެ ދޯ އިރާދަކުރެއްވިއްޔާ. ހިތާދޫ އޭދަފުށި މެޗުގަ ދެން ބުނާނެ އެއްޗެއް ނެތް، ވަރަށް އެއްވަރު ދެ ޓީމު ތިޔައީ. ހިތާދޫއަކީ ދެރައެއް ނޫން އަސްލުވެސް. އޭދަފުށި މޮޅުވާނެ. މިއަދުގެ މެޗާ ބެހޭ ގޮތުން އަޅުގަނޑު ދަންނަވާނެ، މިއަދު ފުޓްބޯޅައަކީ ވަރަށް ވަން އެއްޗެކޭ، ހިތާދޫއަކީ ވަރަށް މަޑުމައިތިރި، ވަރަށް ރީތި އަޚުލާގު ރަނގަޅަށް ކުޅެމުން އަންނަ ބައެކޭ. އަޅުގަނޑުމެން ލޮލަށް ފެނުމުން ހުރިހާ މެޗްތަކުގަ ހަގީގަތަށް ބުނަންޏާމު އެމީހުންނަކީ ވެސް ބައެއްގެ އަތުން ބަލި ނުވެ ރީތި ގޮތުގަ ކުޅެމުން އައި ބައެކޭ. އެހެނަސް މިއަދު އަޅުގަނޑު ދަންނަވާނީ އޭދަފުށްޓަށްވެސް އެ ކާމިޔާބު ހޯދުމުގެ ފުރިހަމަ އަޒުމުގަ އެމީހުން ކުޅެފިއްޔާމު ކާމިޔާބު ވާނެ. ފައިނަލް މެޗު އިރާދަކުރެއްވިއްޔާ އޭދަފުށި މޮޅުވާނެ. މެޗު ހީވަނީ އޭދަފުށި މޮޅުވާނެ. ދެން އޭދަފުށި މޮޅުވާނެ ކަމަށް ފެންނަނީ. ހިތާދޫ އޭދަފުށި. ހިތާދޫ މޮޅުވާނެ. ހިތާދޫ މޮޅުވާނެ އިރާދަކުރެއްވިއްޔާ. މެޗު ވާނެ ގޮތެއް އެނގޭނީ ކުޅެ ނިމުނީމަ. މިއަދު އިރާދަކުރެއްވިއްޔާ އަޅުމެން ހަމަ މި މިލްކުކުރާ އަހަރު ހަމަ ރަނގަޅު ސްކޯއަކުން އިންޝާﷲ މޮޅުވާނެ. ހިތާދޫ މަރުހަބާ. އާދެ، ހިތާދުއަށް މި އާދެވުނީ ބެޓައިންބާ ފުޓްސަލް ފިއެސްޓާ 2025ގެ ފައިނަލްގަ އޭދަފުށްޓާ ދެކޮޅަށް ވާދަކުރާނީ ހިތާދޫ ކަމަށް ވާތީވެ، މި ތަށި މިލްކުކުރުމުގެ ފުރުސަތު އޭދަފުށްޓަށް ދޭނީތޯ ނޫނިއްޔާމު އަތޮޅުގެ އެހެން ރަށްތައްވެސް ބޭނުންވާ ގޮތަށް އޭދަފުށްޓަށް މިލްކުކުރުމުގެ ފުރުސަތު ނުދީ ހިތާދޫ މި ތަށި ގެންނާނީތޯ ކުރެވޭ ސުވާލުގެ ޖަވާބު ނުވަތަ އެއާ މެދުގަ މިރަށުގެ ރައްޔިތުންގެ ވިސްނުން ހުރި ގޮތެއް، ރައްޔިތުން މި ތަށްޓާ މެދުގަ ކުރާ އުއްމީދެއް ހިތަށް އެރީމަ ކޮންމެސް ވަރަކަށް ފައިނަލް މެޗުގެ ކުރިން ބަލާލާނަމޭ. އެހެންވީމަ ހިތާދުއަށް މިއައީ. ދެން ކަން ދިމާކުރި ގޮތުން މީ ހިތާދުއަށް އާދެވުނު ފުރަތަމަ ފަހަރު. މިއާއެކީގަ ބާ އަތޮޅުގެ ހުރިހާ ރަށަކަށް އަޅުގަނޑަށް މި އާދެވުނީ. އަލްޙަމްދުލިއްލާހި ރަށުތެރެއަށް މިދަނީ. ރަށުގެ ރައްޔިތުންނާ ކޮންމެސް ވަރަކަށް ހަމަ ސުވާލު ކޮށްލާނަން. ތަށި ހިތާދުއަށްތޯ އޭދަފުށްޓަށްތޯ؟ ތަށި އިރާދަކުރެއްވިއްޔާ މިފަހަރު ހިތާދޫ ތައްޓެއް އިރާދަކުރެއްވިއްޔާ. ތަށި މިފަހަރު ލިބޭނެ ހިތާދޫ. މީ މާދަމާ ރޭގެ ސަޕޯޓް ފައިނަލް މެޗަށް. ކިހިނެއް ވާނެ މެޗު؟ އިންޝާﷲ ހިތާދޫ މޮޅުވާނެ. އިންޝާﷲ މޮޅުވާނެ ހަމަ. ކޮންބައެއްތަ؟ ހިތާދޫ. މެޗު އަޅުގަނޑު ގަބޫލު ކުރަނީ ހިތާދޫ މޮޅުވާނެ ކަމަށް މިފަހަރު. ހިތާދޫ އިރާދަކުރެއްވިއްޔާ އިންޝާﷲ. އިރާދަކުރެއްވިއްޔާ މޮޅުވާނެ. ކޮންބައެއް؟ ހިތާދޫ. ހިތާދޫ އެއްނު ގެރެންޓީ. ގެރެންޓީ، ގެރެންޓީ. އިރާދަކުރެއްވިއްޔާ އަތު ދެވޭނެ އަޅުގަނޑުމެން. އިރާދަކުރެއްވިއްޔާ މޮޅުވެގެން އަންނާނެ ހިތާދޫ، އިރާދަކުރެއްވިއްޔާ ޓީމް އަންނާނެ. ފައިނަލް މެޗް އަޅުމެން ކާމިޔާބު ކުރާނީ އިރާދަކުރެއްވިއްޔާ. އިރާދަކުރެއްވިއްޔާ ހިތާދޫ ނަގާނީ. ހިތާދޫގެ ފަހަރެއް މީ. ރަނގަޅުވާނެ ކަމަށް މި އުއްމީދު ކުރަނީ. ރަނގަޅަކީ ކޮބާ؟ ރަނގަޅަކީ އަހަރުމެން ކޮޅު މޮޅު. ކޮބާ އަހަރުމެން ކޮޅަކީ؟ ހިތާދޫ. މެޗު އިރާދަކުރެއްވިއްޔާ ހަމަ ބޮޑުތަނުން މޮޅުވާނެ. ކޮންބައެއް؟ ހިތާދޫ. އިރާދަކުރެއްވިއްޔާ ހިތާދޫ. ކިހާވަރެއް؟ 2-0. މިއަހަރުގެ މުބާރާތަށް މުޅި އޭދަފުށި މިވަނީ ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ. އަތޮޅު ކައުންސިލުން ވަރަށް ބުރަ މުހިއްމު މަސައްކަތްތަކެއް މިވަނީ ކޮށްފަ. އިންތިޒާމު ރަނގަޅު މުބާރާތަކަށް މި މުބާރާތް ހެދުމަށްޓަކާ ކުޅިބަލާ މީހުންނަށް ވަކި ސަރަހައްދެއް ސްކްރީނާ އެކީގަ ތައްޔާރުކުރުމުގެ އިތުރަށް ޓީމްތަކަށް މަރުހަބާ ކިޔުމާ، ޓީމްތައް ދަނޑަށް ވަންނަ މި ސަރަހައްދާ ދަނޑަށް ނިކުންނަ ސަރަހައްދު ވެސް ވަރަށް ބޮޑަށް ތައްޔާރުކޮށްފަ ވާކަން ހަމަ ފާހަގަކުރަން. އެއާއެކީގަ މި މުބާރާތަކީ ރާއްޖޭގަ މިހާރު ބޭއްވޭ އެންމެ އަގުބޮޑު ފުޓްސަލް މުބާރާތް. ޗެމްޕިއަން ޓީމަށް ކޮންމެ ޑިވިޝަނަކަށް 150,000 ރުފިޔާ، ހާއްސަ ގޮތެއްގަ ދެ ޑިވިޝަނަށް އެއް ހަމަޔަކުން މިހާ ބޮޑު އަދަދެއްގެ ފައިސާގެ އިނާމެއް ދެވޭ ދެވަނަ މުބާރާތެއް ރާއްޖޭގަ ނެތް. އެހެންވީމަ ހުނަރަށް ބެލިޔަސް، އިނާމް ފައިސާއަށް ބެލިޔަސް، ސަޕޯޓަރުންގެ ފޯރިއަށް ބެލިޔަސް، މިހާރު ހަމަ ދެންނެވޭނީ ރާއްޖޭގެ އެއްވަނަ މުބާރާތަކީ ބެޓައިން ބާ ފުޓްސަލް ފިއެސްޓާއޭ. ސުވާލަކީ، މި ތައްޓަށް ހިތާދޫގެ ކޯޗު އަދި އޭދަފުށީގެ ކޯޗު ގޮތީ ކިހާވަރެއްގެ ޔަގީންކަމެއްތޯ، ކިހާވަރެއްގެ އުއްމީދެއްތޯ؟ އަސްލު އަނެއް ބާ އަތޮޅުގެ ޗެމްޕިއަންއަކީ އޭދަފުށި ދޯ. އެހެންވީމަ އެވަރަށް ވިސްނާގެން އަހަރުމެން ޕްރިޕެއާ ވާނީ ފައިނަލް މެޗަށް. އަސްލު އަނެއް ވަރަށް ވަރުގަދަ ޓީމެއް މިފަހަރު އޭދަފުށީގަ އޮތީ. ދެން އަސްލު އެމީހުން ޑިޒާވް ކަންނޭނގެ ފައިނަލަށް ދާން ވެސް. އެކަމް ފައިނަލުގެ އިރާދަކުރެއްވިއްޔާ އަހަރުމެން ވެސް ނިކުންނާނެ ހަމަ ތައްޓަށް އިންޝާﷲ. ހިތާދޫއަކީ ވެސް ވަރަށް އެކްސްޕީރިއަންސް ޓީމް، ހަމަ ބޯޅަ ކުޅެފަ، މިބުނީ ފުޓްސަލް ކުޅެފަ ހަމަ މިހާރު ތަންކޮޅެއް މަދުން ފެނުނަސް ހަމަ މަޝްހޫރު ކުޅުންތެރިންތަކެއް އެ ތިބީ. އަނެއް ލެވަލް އެކެއްގަ ނޫނަސް ދޭއްގަ ހަމަ ގުނާލޭވަރުގެ ޕްލޭޔަރުންތަކެއް. ހަމަ އެއާއެއްކޮށް ހަމަ އެ ޓީމުގެ ވެސް ރަނގަޅު ކޯޗެއް. ދެން ކޮންމެ ޓީމެއްގެ ވެސް ހަމަ ކޯޗުން ލައިގެން، ހަމަ މޮޅެތި ކޯޗުން ލައިގެން އަނެއް ޓީމުތައް ނުކުމެފަ މިހިރީ. ހުރާރު ދެން ހަމަ ފަސޭހައެއް ނުވާނެ އިނގޭތޯ. އެ ހަމަ ކުޅޭކަށް އަދި އޭދަފުށި ކަމުގަ ވިޔަސް ކޯޗަށް މި ފެންނަ ފެންނުމުގަ ހަމަ އުނދަގޫ މެޗަކަށް ވާނެ ފައިނަލް މެޗު ވެސް. މިއާއެކީގަ ހަމަ އަންހެން ޑިވިޝަން ވެސް އެބައި. އަޅުގަނޑަށް ދެން ކަންދިމާކުރި ގޮތުން އަންހެން ޑިވިޝަންގެ އެއްވެސް މެޗެއް ބަލާލުމުގެ ފުރުސަތެއް ނުވެ ލިބުނު. ފައިނަލް މެޗު ފެންނާނީ. ފައިނަލްގަ އެއްކޮޅަށް މި ވާދަކުރަނީ ގޮއިދޫ. ތަށި މިލްކުކުރަން ގޮއިދޫ ނިކުންނާނީ. އެމީހުން ހުއްޓުވަން މި ނިކުންނަނީ ދޮންފަނު. އެހެންވީމަ މި މެޗަކީ ވެސް ހަމަ ފޯރި ގަދަ މެޗަކަށް ވެގެން ދާނެ. ހުރިހާ ބޭފުޅުންނަށް ވެސް، އޭދަފުއްޓަށް ނާދެވޭ ބޭފުޅުންނަށް ވެސް ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުން ފުޓްސަލްއަށް ޝައުގުވެރިވާ ކަމަށްވާނަމަ، މި ފައިނަލް މެޗް، މިރޭ ކުޅޭ މި ފައިނަލް މެޗް، ފައިނަލްގެ ދެ މެޗް ބަލާލަން ހަމަ ހުރިހާ ފަރާތްތަކަށް ވެސް ދައުވަތު އަރުވަން.